వెల్కమ్ టు ఐడ్రీమ్ మీడియా. సో ఇది సీజన్ దగ్గు జలుబు జ్వరాలు అనేవి వేధిస్తూ ఉన్నాయి. కఫానికి సంబంధించిన ఇష్యూస్ని తగ్గించుకోవడానికి హోమ్ రెమెడీస్ చాలా బాగా పనిచేస్తాయి. సో ఈ దగ్గుని పూర్తి స్థాయిలో తగ్గించుకోవాలంటే ఇంట్లో దొరికే పదార్థాలతోనే ఒక చక్కటి సిరప్ని తయారు చేసుకోవచ్చు. మరి దానికి కావాల్సిన పదార్థాలు ఏంటి, తయారీ విధానం ఏంటి, వివరాలు తెలుసుకుందాం. మనతో పాటు ఉన్నారు ప్రముఖ యోగా అండ్ స్పిరిచువల్ గురు అరుణాదేవి గారు. మ్యామ్ నమస్తే అండి. నమస్తే మ్యామ్. మ్యామ్ సీజన్ ఇది ఫ్లూ సీజన్. దగ్గు జలుబు జ్వరాలు అయితే అసలు కామన్గా కనిపిస్తూ ఉన్నాయి. కఫం అనేది పట్టేస్తూ ఉంది, దగ్గు వేధిస్తూ ఉంది. 90 days కూడా దగ్గు తగ్గట్లేదు, మొండి దగ్గు ఉందని చెప్తూ ఉన్నారు. అయితే జనరల్గా ఎవరైనా మీ దగ్గరకు వచ్చినప్పుడు వేదిక్ న్యూట్రిషన్ కూడా చదువుకున్నారు కాబట్టి దానికి సంబంధించిన ఈ యోగిక్ డైట్లు ఇలాంటివి చెప్తూ ఉంటారు. హోమ్ రెమెడీస్ అయితే చాలా చక్కగా పనిచేస్తాయని చెప్తూ ఉంటారు. సో అయితే ఈ దగ్గుకి ఈ కఫం పూర్తిగా తగ్గడానికి, ఊపిరితిత్తులు క్లియర్ అవ్వడానికి ఒక సిరప్ అన్నారు. అది ఏంటి, దానికి కావాల్సిన పదార్థాలు ఏంటి? నువ్వు కరెక్ట్గా చెప్పావు, ఇది సిరప్ అని చెప్పేసి. ఎందుకంటే మన ఆ పదార్థాలన్నీ కలిపిన తర్వాత దాని నుంచి వచ్చిన సిరప్పే తీసుకుంటాం. ఇది ఇట్స్ నాట్ ఏ రెమెడీ, లేకపోతే చిట్కా అట్లా కాదు. ఇట్స్ అ ప్రాపర్ మెడిసిన్. సో మెడిసిన్ కన్నా కూడా చాలా బాగా పనిచేస్తుంది. ఇది అందరు తీసుకోవచ్చు. అంటే చిన్నపిల్లల వాళ్ళ కాడి నుంచి పెద్దవాళ్ళ వరకు. ముక్కు కారుతూ ఉంటుంది, లేకపోతే ఆ లోపల కొంతమందికి ఆ కఫ లోపల ఉండిపోయి విపరీతమైన జలుబు పట్టేసినట్టు ఉంటుంది, అది బయటికి రాదు. తర్వాత కాఫ్ కంటిన్యూస్గా నిద్రపోనివ్వదు, దగ్గుతూనే ఉంటారు. దగ్గి చెస్ట్ నొప్పి వచ్చేస్తుందని కంప్లైంట్ చేస్తూ ఉంటారు. సో వాళ్ళకి ఇది చాలా బాగా పనిచేస్తుంది. దీనికి కావాల్సినవి మనకి ముఖ్యంగా 4. 1 అల్లం, 1 ఉల్లిపాయ, వెల్లుల్లి. వెల్లుల్లిపాయ మొత్తం అవసరం లేదు మనకి, జస్ట్ కొంచెం చేస్తున్నాం కాబట్టి 2-3 వేసుకుంటాం అంతే, ఎక్కువ అవసరం లేదు. ఇట్లా 2 రెబ్బలు, ఇది సరిపోతుంది మనకి. తేనె, ఈ 4 దాంతో చాలా బాగా తగ్గించుకోవచ్చు. ఈవెన్ ఆస్తమా ఉన్నప్పుడు కూడా, ఆస్తమా వచ్చేదానికి కూడా. ఇప్పుడు ఏం చేయాలంటే ఫస్ట్ మనం అల్లం తీసుకుందాం. ఒక 1 inch ఉంది ఇది అల్లం ముక్క. చిన్న చిన్న ముక్కలు కట్ చేసుకుందాం. చాలా చిన్న చిన్న ముక్కలు కోసుకుంటే, ఎందుకంటే మనం ఒకదానికోటి లేయర్ లాగా వేస్తామన్నమాట. చాలా చిన్న చిన్న ముక్కలు ఇట్లా. ఓకే, ఇవి పక్కన పెట్టుకుందాం. తర్వాత ఏం చేద్దామంటే 2 వెల్లుల్లిపాయ, ఎందుకంటే ఘాటుగా ఉంటుంది. నాకు ఎక్కువ ఘాటుగా ఉంది అని అనుకున్న వాళ్ళు 1 వేసుకోవచ్చు. కానీ మనం చేసే ఈ మెజర్మెంట్కి 2 వెల్లుల్లిపాయ రెబ్బలు. సో వెల్లుల్లిపాయ అనగానే అల్లం కూడా యాంటీ బ్యాక్టీరియల్, యాంటీ ఫంగల్ గుణాలు చాలానే ఉంటాయి. అవును, మనకి జింజర్లో, అల్లంలో యాంటీ ఇన్ఫ్లమేషన్ ఉంటుంది. అవును, పెయిన్ కిల్లర్ లాగా పనిచేస్తుంది, ఇన్ఫెక్షన్ తగ్గిస్తుంది. సో ఇవి మనం 2 వెల్లుల్లిపాయ ముక్కలు కోసుకున్నాం. ఇప్పుడు మనం ఉల్లిపాయ 1 తీసుకుందాం. ఇట్లా పొలిచి నా ఉల్లిపాయ ఇటు కట్ చేసేసాం కదా, దీన్ని కూడా చిన్న చిన్న ముక్కలు. మనం మామూలుగా కూరలకు కోసుకుంటారు కదా, సేమ్ అంతే. చిన్న చిన్న ముక్కలకి 1 ఉల్లిపాయ కంప్లీట్గా పడుతుంది మనకి. సో ఇలా కట్ చేసుకుని 1 ఉల్లిపాయ, మీడియం సైజ్ ఉల్లిపాయ, 1 inch అల్లం ముక్కలు చిన్న చిన్నగా తరిగినవి, అలాగే 2 వెల్లుల్లిపాయ రెబ్బలు. వెల్లుల్లిపాయలు కాదు, 2 రేఖలు అంటాం కదా, 2 ఇవి ఇలా సన్నగా కట్ చేసుకున్నాం. ఇప్పుడు ఏం చేద్దామంటే మనం ఇట్లా గ్లాస్ దాంట్లోనే వేసుకోవాలి. స్టీల్ దాంట్లోనూ అట్లా వేరే దాంట్లో కాకుండా ఒక గ్లాస్ జార్ కానీ మూత ఉన్న దాంట్లో చక్కగా ఫస్ట్ ఏం చేయాలంటే ఇట్లా 1 లేయర్ ఉల్లిపాయ వేసేసుకోవాలి. ఓకే, తర్వాత అల్లం ముక్కలు వేసుకోవాలి. ఇలా కొంచెం కొంచెం వేసుకోవాలి. తర్వాత మనం వెల్లుల్లిపాయ ముక్కలు వేసుకోవాలి. ఓకే, ఇప్పుడు కొంచెం తేనె, ఇట్లా తేనె. ఓకే, మళ్ళీ ఉల్లిపాయ ముక్కలు, ఇది 1 లేయర్. ఇప్పుడు తర్వాత మళ్ళీ అల్లం ముక్కలు, మళ్ళీ నెక్స్ట్ ఇవి వెల్లుల్లిపాయ, తర్వాత మళ్ళీ 1 స్పూన్, చిన్న స్పూన్ తేనె.
మళ్ళీ వెల్లుల్లిపాయ, మళ్ళీ ఉల్లిపాయలు. ఇది చాలా చాలా బాగా పనిచేస్తుంది. ఎప్పటి నుంచో చాలామంది ఆస్తమా ఉన్న వాళ్ళు చాలా సఫర్ అవుతారు. ఆ ఊపిరాడక పిల్లి కూతలు, నక్క కూతలు, వాళ్ళు పడుకుంటే నిద్రపోనివ్వరు. సో మళ్ళీ మనం కొంచెం వెల్లుల్లిపాయలు, తర్వాత మళ్ళీ మంచి తేనె కూడా మంచి తేనె తీసుకోండి. ఇంకా ఉన్నవి మనకు లాస్ట్ లేయర్ ఇవి మొత్తం ఉన్న ముక్కలన్నీ వేసేసుకోవాలి. ఈ ఒక ఉల్లిపాయకి నేను చెప్పిన మెజర్మెంట్సే సరిపోతాయి. ప్రతి లేయర్కి 1 టీ స్పూను మనం వేస్తాం. ఇంక ఇది లాస్ట్ కదా, మొత్తం ఇట్లా లేయర్స్ వేసాం. ఇప్పుడు ఇది ఏం చేయాలంటే మనం దీన్ని కదిలించకుండా ఈ గ్లాస్ని చక్కగా ఒక పక్కన పెట్టేసేయాలి. దీన్ని కవర్ చేసేసి మూతను కదిలించొద్దు. మీరు దీన్ని కదిలించకుండా సపోజ్ నైటే కూడా చేసి పెట్టేసుకోవచ్చు. ఒక 3 అవర్స్ దీన్ని కదిలించొద్దు. దీన్ని ఇలానే ఉంచేస్తే ఏమవుతుంది అంటే ఇదంతా ఒక లిక్విడ్ లాగా వస్తుంది. మీకు ఈ ముక్కలు అందులోనే ఉంటాయి కానీ లిక్విడ్ వస్తుంది అన్నమాట. ఆ లిక్విడే మనం యూజ్ చేస్తాం. ఈ ముక్కలనేవి మనం ఏం తినము, ఆ ముక్కలు అలానే ఉంటాయి. ఏదైతే అదంతా వాటర్, ఈ ఉల్లిపాయలో ఉన్న రసం, ఈ తేనె, ఆ అల్లంలో ఉన్నది, తర్వాత ఆ వెల్లుల్లిపాయలో ఉన్నది అంతా కూడా మంచిగా దీన్ని మనం కదిలించకుండా అలా పెట్టేసేయాలి. ఒక 3 అవర్స్ పెట్టేస్తే ఆ లిక్విడ్ వస్తుంది మంచిగా. అప్పుడు దాన్ని 3 గంటల తర్వాత దాన్ని కొంచెం ఇట్లా అని ఒక స్పూన్, అంటే ఆ లిక్విడ్ని ఇలా స్పూన్తో తీసుకుని తాగాలి. ఓకే. ఈ ముక్కల్ని ఏం తినొద్దు. ఇది మీకు పాడవకుండా ఖచ్చితంగా 2-3 రోజులు ఉంటుంది. ఒకవేళ ఎవరైనా ఎక్కువ రోజులు ఉండాలి అని అనుకుంటే ఫ్రిడ్జ్లో పెట్టచ్చు. కానీ ఫ్రిడ్జ్లో పెడితే ఫ్రిడ్జ్లో నుంచి తీసిన వెంటనే తాగకూడదు. మళ్ళీ మన రూమ్ టెంపరేచర్ వచ్చిన తర్వాత మాత్రమే సిరప్ తాగాలి. మీరు ఎప్పటికప్పుడు ఇది ఫ్రెష్గా చేసుకోవచ్చు. ఇదేం పెద్ద పనేం కాదు కదా. ఇప్పటికే ఇది ఫామ్ అవుతున్నట్లు అనిపిస్తుంది. కొంచెం ఇంకొక మీకు 2 అవర్స్ అయితే 3 అవర్స్కి మీకు మంచి లిక్విడ్ వచ్చేస్తుంది అన్నమాట. ఇది ఏమీ లేదు, మీరు చక్కగా రాత్రి పడుకునేటప్పుడు ఒక 2 స్పూన్లు, పొద్దున్న లేవగానే 2 స్పూన్లు, మధ్యాహ్నం భోజనానికి 1 అరగంట ముందు 2 స్పూన్లు ఇలా తాగి పడుకుంటే నైట్ బాగా దగ్గొచ్చి మీకు అసలు నిద్రపోలేకపోతున్నారు, మధ్యలో మెలకు వచ్చేసింది అనుకోండి, లేచి మళ్ళీ ఆ లిక్విడ్ని 2 స్పూన్లు తీసుకుంటే, టీ స్పూన్తో తీసుకుంటే మీకు రిలీఫ్ వస్తుంది, పడుకుంటారు. పిల్లలకి కూడా ఇది మంచిదే. పిల్లలకి కాకపోతే ఏంటంటే ఎక్కువ 2 స్పూన్లు ఇవ్వకండి. చిన్నపిల్లలు అయితే 1 స్పూన్ ఇవ్వండి. పెద్దవాళ్ళు అయితే 2 స్పూన్లు తీసుకోండి. అది సివియారిటీని బట్టి బాగా ఎక్కువ ఉందనుకోండి ఇంకొకసారి ఎక్కువ తీసుకోవచ్చు. ఇందులో మీకు ఏమి నష్టం ఏమి లేదు. ఇవి మాత్రం ఈ ముక్కలు నమలడం తినడం మంచిది కదా అని అట్లా చేయకండి. ఆ జ్యూస్ మాత్రమే, ఆ సిరప్ మాత్రమే మీరు తీసుకోవాలి. యాక్చువల్లీ ఇది ఎక్సలెంట్ కాఫ్కి, కోల్డ్కి, ఆస్తమా ఉన్న వాళ్ళకి చాలా బాగా పనిచేస్తుంది. ఇది చాలా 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 పాత రెసిపీ, ఏన్షియంట్ రెసిపీ అయితే. ఎస్, చాలామంది అంటే నా దగ్గర వచ్చిన స్టూడెంట్స్కి నేను ఇదే చెప్తా ఉంటాను. చాలామంది ఆస్తమా ఉన్న వాళ్ళకి ఊరికే కోల్డ్ వస్తుందండి, బాగా తరచూ పిల్లలు కూడా అస్తమాను కోల్డ్ అంటాడు, ఇట్లాంటి వాళ్ళకని చెప్తా ఉంటాను. చాలామంది నన్ను ఏమడుతారంటే మేము ఆనియన్ తినమండి, గార్లిక్ తినము, మరి ఇది ఎలా తీసుకోవాలి అని అంటారు. ఇది మెడిసిన్ అండి. ఇది మీరు ఈ ఉల్లిపాయలు ఏమి నవలాల్సిన అవసరం లేదు. దాని నుంచి వచ్చే జ్యూస్ అందులో కలుస్తుంది కాబట్టి మనకి ఏం వచ్చే నష్టం అయితే ఏమీ లేదు. ఇది ఒక మెడిసిన్లా తయారవుతుంది, అందరూ కూడా తీసుకోవచ్చు. ఇది దీనివల్ల ఎటువంటి సైడ్ ఎఫెక్ట్స్ కానీ అలాంటివి ఏమీ ఉండవు. మీకు వేడి చేయడము లేకపోతే ఇంకా అట్లాంటిది ఏమీ ఉండదు. పరిగడుపుని తీసుకోవాలి అట్లా టైమింగ్స్ ఏమైనా ఉంటాయి? అదే ప్రొద్దునే మనం లేచిన తర్వాత కొంచెం వాటర్ అది తాగుతాం కదా, తర్వాత 2 స్పూన్లే తీసుకోవాలి. అలాగే మధ్యాహ్నం భోజనం ఇంకొక అరగంట ముందు మళ్ళీ 2 స్పూన్లు, రాత్రి మళ్ళీ 2 స్పూన్లు, భోజనం అయిన తర్వాత అయినా పడుకునే ముందైనా తీసుకోవచ్చు. ఎక్కువ ఉంటే 3 పూట్ల, కొంచెం ఉందనుకోండి ప్రొద్దున సాయంకాలం తీసుకుంటే సరిపోతుంది. మనకి సివియారిటీ తగ్గుతున్న కొద్దీ ఇది తీసుకునే డోసేజ్ కూడా తగ్గుతూ వస్తుంది. ఒకవేళ ఎక్కువగా ఉన్నప్పుడు ఈ డోసేజ్ మనం పెంచుకుంటూ వెళ్తాం. ఖచ్చితంగా మ్యామ్, చాలా చక్కగా చెప్పారు. సో నిజంగా ఇప్పుడే ఫామ్ అవుతూ ఉంది ఆ లిక్విడ్ అనేది. సో 1 or 2 అవర్స్ అయితే కనుక ఎక్కువ క్వాంటిటీ అనేది వస్తుంది. సో మనం రేపు పొద్దున తీసుకోవాలి అంటే నైట్ ప్రిపేర్ చేసి పెట్టుకుంటే మంచిది. 1 or 2 days ఉంటుంది, మనం ఫ్రిడ్జ్లో స్టోర్ చేసుకుంటే. మార్నింగ్ కూడా ప్రిపేర్ చేసేస్తే మీకు ఈవినింగ్ మధ్యాహ్నానికి ఆఫ్టర్నూన్ కల్లా మీకు లిక్విడ్ అయిపోతుంది, ఇదంతా లిక్విడ్ వచ్చేస్తుంది మీకు. ఖచ్చితంగా మ్యామ్, చాలా చక్కగా చెప్పారు. ఇదొక రెమెడీ కాదు, ఇదొక మెడిసినే అని చెప్పారు. సో ఆస్తమా ఉన్న వాళ్ళకి, ఊపిరాడనట్లు ఫీలింగ్ ఉన్న వాళ్ళకి, దగ్గు జలుబు వేధిస్తున్న వాళ్ళకి ఇది చాలా చక్కటి మెడిసిన్ లాగా పనిచేస్తుంది. సో న్యాచురల్ ఇంగ్రీడియంట్స్, దీంట్లో ఎటువంటి కెమికల్ బేస్డ్ అలాంటివి లేవు, ఇంట్లో దొరికేవే.
సో సపరేట్గా దీన్ని కొని తెచ్చుకోవాల్సిన పని లేదు. హనీ అంటే హనీ యాంటీ ఆక్సిడెంట్స్ ఎక్కువగా ఉంటాయి, యాంటీ ఇన్ఫ్లమేటరీ గుణాలు ఉంటాయి. సో దీనిలో వాడిన అన్నీ కూడా ఇమ్యూన్ బూస్టర్గా కూడా పనిచేస్తాయి. రెసిస్టెన్స్ పవర్ పెరుగుతుంది. ఊరికే తరచూ జలుబు చేసే వాళ్ళకి, తరచూ తుమ్ములు వచ్చే వాళ్ళకి, అలర్జీస్ ఉన్న వాళ్ళకి, ఆస్తమా ఉన్న వాళ్ళకి, బ్రీతింగ్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళకి అందరికీ కూడా ఈ రెసిపీ, ఈ సిరప్ అనేది చాలా బాగా ఉపయోగపడుతుంది. ఎస్, ఖచ్చితంగా మ్యామ్, చాలా చక్కగా చెప్పారు. సో ఇలాంటిది ఇంట్లో ఈజీగా తయారు చేసుకోవచ్చు. దగ్గు మందులు అలాంటివి అన్నీ కూడా తీసుకొని ఆ డ్రౌజీ ఫీలింగ్ కన్నా ఇదైతే చాలా చక్కగా పనిచేస్తుంది. పూర్తి స్థాయిలో కూడా తగ్గిపోతుంది దగ్గు జలుబు ఏదైనా ఉంటే కనుక. చక్కటి ఇన్ఫర్మేషన్ మ్యామ్, అందరూ కూడా దీన్ని వాడుకోవాలని కోరుకున్నాం. ధన్యవాదాలు.